వందనకు అందరికీ యేసుక్రీస్తు పేదటే వెలుగునూరు లైవ్ ప్రోగ్రామ్కి మేము ఆహ్వానిస్తున్నాం. మరొకసారి నిజంగా దేవుడు మనందరినీ కాపాడరు వినో. ప్రతిరోజు ఓరో రోజు మనకి ఈశ్వరు వినో. కరోనా వైరస్ నుంచి మనం కాపాడినాం. ఇంకా మన రోగాల నుంచి మన బాధ నుంచి మనం కాపాడరు వినో. నిజంగా దేవుడికి బెచ్చుకో వందనకి వచ్చాడు అన్న కూడా మీ అందరూ సాయమైనరే, మీ ఆరోగ్యం సాయమైందే. మనడు యవ్వన కుశలు కబడ్డీ నుంచి మనడు వాకింగ్ క్యాన్సర్ వినడా సోమవారం ఇంత శనివారం దేవుడు చాలా సాయంత్రం కూడా మీరు మరి వాకింగ్ క్యాన్సర్ మీరు కూడా మంచిగా బలపరుచుకుందని నేను అనుకుంటున్నాను. యవ్వన కుశలు కాబట్టి మనడు 4 అధ్యాయం మనడు ఓడతాడు. 4 అధ్యాయం మీకు గుర్తు మీనకే. మరి మొదటి అధ్యాయం అయితే యేసుక్రీస్తు దేవునిగా మరి ఈ లోకానికి ఒత్తడిగా మనం ఓడతాడా. 2వ అధ్యాయం అయితే కానా నాటే పెళ్ళి, ఇందులో మనం ఓడతాడా దేవుడు తొంత అద్భుత కార్యం. తర్వాత 3వ అధ్యాయం అయితే నికోదేము మారు మనసు గురించి క్యాన్సర్ మనం ఓడతాడా. 4వ అధ్యాయం అయితే మనడు సమరయ నాటుడి రచన పొందటం, అలాగే ఆ నాటున్న రచన పొందటం మనం ఓడతాడా. నాడు కూడా 5వ అధ్యాయం మనం ఓడుకడా. 5వ అధ్యాయం అయితే మన ఓడుకు ఇక 38 ఏళ్ళకు నుంచి జబ్బిని మొత్తం బాగు ఆదటం ఇందని మనం ఓడకడ. యవ్వన కుశలి కబురు 5వ అధ్యాయము 1 నుంచి 18 వచ్చిన మన ఓడకడ. మిగతాది మాడు మరి వాదని శనివారం మన ఓడకడ. నన్ను చదివితాను కొన్ని వచ్చిన నన్ను చదివి మున్నటి కంజరం అంతన్నా మున్నే 1 నుంచి 9 వరకు నన్ను చదివితాను. బయలుమతి కూడటి యవ్వన కుశలి కబురు 5వ అధ్యాయము 1 నుంచి 9 వరకు నన్ను చదివితాను. ఆపయ యూదుర్కిని పండు ఊరటి వత్తే అస్కే యేసు ఎరుసలేం దెమ్మిరియత్తు ఎరుసలేంతే గొర్రెకు దాయని డొంక దగ్గరే ఎబ్రి భాషతే బెదస్దాయిందని ఒక ఎరువు మత్తే అగ్గ 5 మండపం మత్త వాటే గుడ్డువారు కుంటివారు ఊసకాల్కు కైకునోరు రకరకాల జబ్బు మందని దీవి మంది జనాకు బెస్కే ఏరు కదిలితే ఇంజి ఎదురుడోరే గుంపుగా అలసి మత్తూరు బారిత్కు అస్కెస్కే దేవుడి దూత 2 ఎరువిని డిగ్గి ఏతిని కదిలిస్తస్కే బేనుండత్కు దాంట్లో మొదటి డిగ్గితోండో 2 బేలంటి జబ్బు మందను అత్కన్నా వనికి బాగైతే 38 ఏళ్ళకు జబ్బిని మొత్తం తోటి మత్త ఓరో మనసుండు అగ మొత్తం అరిసి మత్త ఓరిని ఏసు ఊడి 2 శానా ఏళ్ళకు జబ్బిని మీనో ఇంజి తెలుసుకుంచి ఓని ఊడి నిమ్మ బాగుపరదవాలే ఇంజి నీకు ఇష్టం మిందే ఇంజరు తలుపుతావు. దానికి ఆ జబ్బిని మందనోడు అయ్యా ఏరు కదిలిస్తస్కే నాని ఎరువిన డిప్పనకి నాకు ಬೇನೋ ಕೂಡ ಇಲ್ಲೋ ನನ್ನ ದಾಯನ ಸಮಯತೆ ಇಂಕೋರೋಂಡು ನಾಕನ್ನು ಮುನ್ನೆ ಡಿಗ್ಗನೋ ಇಂಜರು ಕೆತ್ತೋ ಏಸುವನಿ ನೋಡಿ ನಿಮ್ಮ ತೇದಿ నీ గుడాపేసన్ను ఇంజరే కెత్తో జబ్బునే ఆ మనసుండు బాగుపరిచి ఓని గుడాపేసి నడిచి అత్తో ఆ రోజు సొక్కురోమని రోజు ఆస్మత్తే. ఇక మా డూడ్కు ఎవని కుసిలేకాడు మనం బాధ కూడా అడుగుకు 38 ఏళ్ళకు నుంచి ఒక జబ్బు మందనాడు బేల బాగా ఇద్దరు మన ఓడుకాడు. మరి మొదటి మాటగా మా డూడ్కు ఆ జబ్బి మందనోడు బేల దేవుడు అని బేల బాగా తుంపుతాం. దేవుడు ఆ జబ్బు మందనోని బాగా తుంగటం ఇత్తది మాడు మరి 1 నుంచి 9 వచ్చిన మాడు ఓడక్కడ. ఈ గూడుకు ఇక బెదస్తా ఇంజరే ఒక ఎరువు మిందిక దానికి 5 మండపం అమ్మిన. ಈಗ మన ఊడుకు మరి ఎరుసలేంతే ಆಗ ಮಂದಿರ ಮತ್ತೆ ಆ ಮಂದಿರಕ್ಕೆ 12 గుమ్మం ಅಂತ ఒక గుమ్మం బోనో గొర్రె దయని గుమ్మం అనమాట. ఆ గుమ్మంతే దగ్గరే ಅದು ಬೆದಸ್ತಾ ಇಂಜರು ఒక ఎరువు ಮತ್ತೆ ಬೆದಸ್ತಾ ಎದ್ಕು ಬಾತಿದ್ಕು దయమందని లోను ఇంజరే అర్థం. దయమందని లోను ఇంజరే అర్థం అనమాట. ಆಗ ಮತ್ತಸ್ಕೆ ಆಗ చాలామంది ಬೇರೆ ಬೇರೆ ಮತ್ತರಲ್ಲೇ కుంటివారు గుడ్డివారు ఊస కాలుకు ఎక్కినోరు రకరకాల జబ్బు మందులో దీవి మందికి మొత్తరాలి. మరి అస్కస్కి దేవదూత వాసస్కే ఏరు కదిలిస్తుంది
और ಬೇನಾತ್ಕು ಆ ದೇವದೂತ ವಾಸಿ ಕಲಿಸ್ತಸ್ಕೆ ಬೇನಾತ್కు ಡಿಗಿತೊಂಡೆ ಮುನ್ನೆ ఉండు బాగా అసలు అక్కడ చాలామంది రకరకాల చెప్పుకున్నారు అక్కడ మినరు వారందరగా మరి బాగా నింజరు వారందరూ వాసి మినరక ఇక మాట ఊడినాడా మరి 38 సంవత్సరాల నుండి ఒక జబ్బు మందినాడు కూడా అక్కడ మొత్తం ఊడటే అసలు వాని కష్టము వాని బాధ ఊడటే అసలు వాని బెచ్చ బాధమంత అసలు 1 సంవత్సరమై 2 సంవత్సరానికి అయ్యో బతన జబ్బు మందిని బాధపడదట ఈయన బెస్ సంవత్సరాలు బాధపరుస్తారు మీరు 38 సంవత్సరాల నుంచి బాధపరుసరికే మీరు చూడండి చాలా కష్టం చాలా బాధ మంది అయ్యో చాలా కష్టం చాలా బాధ ఏడుపు మంతే వాడికి ఎత్తలో బాధ మంతే అలాంటి మనిషియాక మొత్తం అనమాట ఓడు కూడా బాగా దోరించరే ఆ బెదస్తా ఇంజరే ఎరిగినాక ఓడు కూడా మొత్తం కానీ ఇక సాయంత్రం బేరు ఇల్లురు చాలామంది మరి మున్నె డిగ్గి ఒక బాగా వస్తున్నారు ఈయన డిప్పనకు బేను ఇల్లు అదే మాట ఊడుతాడు ఇక ఇప్పుడు సేన ఏండుకు జబ్బిని మీనో ఇంజి తెలుసుకుంజి యేసు ఓ నూడి నిమ్మ బాగుపరదవలే ఇంజి నీకు ఇష్టం మిందే ఇంజరు తాపుతావు దానికి ఆ జబ్బిని మందునోడు అయ్యా ఏరు కదిలిస్తస్కే నేను ఎరువుని డిప్పనానికి నాకు బేనో కూడా ఇల్లు ఒకటి బేనో కూడా ఇల్లు ఉండాలి ఆ ఎరువుని డిప్పనానికి బేనో కూడా ఇల్లు ఇంజరే కచ్చను ఎత్తుకొని సాయంత్రం నాకు బేనో ఇల్లు ఆ జబ్బు మందనానికి మరి ఆ ఏతటికి బాగా నుంచి మిందే కానీ మన సాయంత్రం బేనో ఇల్లు కానీ యేసు క్రీస్తుకి ఊడుకున్నాడు బాత్రూంలో చాలామంది రకరకాల జబ్బినవారు మొత్తరు కానీ యేసుక్రీస్తు ఓనగే వాసి ಬೇರೆ ತಲುಪನು ನಾನು ಸರಿತಾನೆ ಈಗ ಸದ್ಕು ನಿಮ್ಮ ಬಾಗುಪರದವಲ್ಲೇ ಇಂಜು నీకు ఇష్టం మిందే ఇంజరే తలుపుతావు మరి నేను బాగుపరిస్తేనే నీకు ఇష్టమే ఇంజరే యేసుక్రీస్తు తలుపుతావు ఇదికు వాడు యేసుక్రీస్తు దయ తోపిస్తున్నారు కనికరం తోపిస్తున్నారు ఇక ఓ నాకు వాసి వాడు దయ తోపిసి అక వాసి ఊడటి ఓ నేను తలుపును వాడు బాగా తొలింది మిందే కానీ వాని బేన డిప్పటపిల్లరు కాబట్టి యేసుక్రీస్తు ఓ నాకు అత్తావు వాడు దయ తోపిస్తావు కనికరం తోపిసి మరి ఓడి దగ్గరికి అంజి వాని బాగు తొంగున ఊడటిగా అస్కే వాడు బాధకెత్తావు నాకు డిప్పనరు ಬೇನಿಲ್ಲರು ನನ್ನ ದಾಯನ ಸಮಯ ಐತೆ ಇಂకొಂಡು ನಾಕನ್ನ ಮುನ್ನೆ ಡಿಗ್ಗನೋ ಇಂಜವರೆಗೆ ಎತ್ತೋ ಏಸು ಒಂದು ನೋಡಿ ನಿಮ್ಮ ತೇದಿ ನೀವು ಗುಡಾಪೇಸಿ ಅನ್ನು ಇಂಜವರೆಗೆ ಎತ್ತೋ ಏಸು ಬಾಧಕೆತ್ತೋ ನಿಮ್ಮ ತೇದಿ నీ గుడపేసి అన్ను ఇంజరికి ఎత్తో ఆ మనుషుడు జప్పునే బాగుపరుచుకొని గుడపేసి నడిచి ఎత్తో ఏసుపై ఒరటే మాటకెత్తో నీ గుడపేసి తేది అన్ను ఎత్తో ఒకటి ఉర్ర మాటకెత్తను వెంటనే ఉండు జప్పునే ఇక రాసి ఉంది జప్పునే ఆ మనసుని బాగుపరిచి వను గుడపేసి నడిచి ఎత్తో ఒకటి బెచ్చు శక్తి మీందో యేసు పైన మాట బెచ్చు శక్తి మీద ఊడటిక ఒరటే మాటకెత్తావు ನಿಮ್ಮ ఆ గుడపేసి తేదీ అన్నందరికి ఎత్తావు వెంటనే జప్పునే ఉండు తేదీ ఎత్తావు ఇక మా డూడ్కు మరి యేసుక్రీస్తుని దయా కనికరం మనం ఓడినాడు ఇక అయ్యో మరి ఓనికి అసలు ఓడు ఆ ఏత్తగంజి డిగ్గాలనే పరిస్థితి ఓనికి ఇల్లే డిగ్గాలని ఆ అవకాశం కూడా ఇల్లే భారత్కు ఓనికి ఆ జబ్బాలంటే అది చాలా బాధపరసరు మొత్తం ఓను బేనో సాయంత్రం ఉంటే పిల్ల అలాంటి పరిస్థితే యేసు పేపి ఓనగత్తం ఒకటి ఆ దేవుడే ఓనగంచి ఓని బాగుతుంది వాళ్ళకే మరి మన బతికిని కూడా ఓనే బాగుతామనకి ఈ లోకతికి వస్తాం మరి మనడు కూడా మరి పాపతి మనడు మత్తస్కే మనడు మరి పరిశుభ్రంగా ఆదడానికి మనకి అవకాశం మందిలే మనకి అయ్యో మన మందిలే కానీ యేసు ప్రభువే ఈ లోకతికి వస్తాం ఓనే దయ తోపిసి కనికరం తోపిసి ఈ లోకతికి వాడు వస్తావు వాసి వాడు నీ శంక నా శంక వాడు ఆ శిలదపుర వాడు మరి డొల్లి ఎత్తావు డొల్లి గిరుడు తేస్తావు
నెత్తురు కారుస్తావు మనం రక్షించడానికి ఓండి ఈ లోకతికి వస్తావు, ఓండి దయ తోపిస్తావు మన పొర్రు, మన బతికిని బాగుతూ మనకు ఓండి ఈ లోకతికి వస్తావు. మరి మన బతికినికి మరి రక్షణ అయిందని మంచి బహుమానం మనకిస్తావు. ఈ లోకతికి వాసి ఉండు, మరి నీ పాపం గురించి నా పాపం గురించి ఉండు, ఆ శిలువ పడి నెత్తురు కాల్చి ఉండు, డొలేన్స్ గిరుడి తేస్తావు ఒకటి. ఇక ఓని దయ ఓని కనికరం అండు ఓడినాడు మనడు కూడా మరి ఆ జబ్బును తీస్తే మనడు మత్తాడు ఈ లోకత. మనడు కూడా ఆ జబ్బును తీస్తే మనడు ఈ లోకతే మరి పాపతే డొల్లేంచి మత్తాడు. కానీ యేసుక్రీస్తు సైతాన్ నుంచి ఆ పాపద నుంచి వత్త ఆ సావిన్ నుంచి మనం రక్షించడానికి వాడు ఈ లోకతికి వస్తా. ఆ జబ్బు మంది నాకు బేల కత్తుండో మనకు కూడా వాడు ఆలకే వస్తాం. మరి ఇక మన ఊడుకు మున్నే మనకి బాధ కావాలి, ఎత్తుకు మున్నే మనకి కావాల్సింది రక్షణ అన్నమాట. రక్షణ కావాలి, మన ఒళ్ళు కూడా బాగా మందవాలి, బాధ రోగ ఇళ్ళ కూడా బాగా మందవాలి. కానీ దానికన్నా మున్నే మనకు కావాల్సింది బాధ ఎత్తుకు మన ఆత్మకి రక్షణ కావాలి, కావాలన్నమాట. మరోసారి మన రక్షణ పొందుకు ఇంకా మన బెస్కిడికి మందని జీవితం ఆ బతికిన మనడు ఎంతుతాడు. ఇక మన ఊడుకు ఈ 38 ఏడుకు నుంచి జబ్బిని మత్తోడు బాగత్తో యేసు ఒకటే మాట తలుపుతావు బయలంజరి నేను బాగుతూ నాకు ఇష్టమైన తలుపుతావు తలిపి నిమ్మ తేదీ నీ గుడాపేసి అన్ను జరికెత్తావు జప్పునే తేదీ వన్ గుడాపేసి వాడు తెంపెత్తావు. ఈ గూడటి అసలు బెచ్చో గొప్ప కార్యం దేవుడు తొంకుతావు, ఇక అద్భుత కార్యం తొంకుతావు దేవుడు. మరి ఇంతవరకు మనడు ఇలాంటి మనడు ఊడిమన్నాడు. మరి మాట ద్వారా ఒరసారికి ఎత్తస్కే 38 సంవత్సరాలు జరుపుమందున్నాడు తేదీ వాడు మన గొడవపతి పేసి నడిచి ఎత్తాం. ఇలాంటి మనడు బెగ్గ కేంచిమన్నాడు, బెగ్గ ఊడిమన్నాడు అన్నాడు. కానీ దేవుడిగా గొప్ప గొప్ప పని తొంకుతావు, బాధ్యతకు వాని బాగు తొంకుతావు, వానికి కొత్త బతుకు ఇస్తావు. దేవుడు కొత్త బతుకు వానికి ఇస్తావు. బతుకు వాడు చాలా బాధతో కష్టత మొత్తం, చాలా అడుసరు మొత్తం, కానీ దేవుడు వాని బాగు తింగి వానికి మంచి బతుకోనికి ఇస్తున్నాడు అన్నమాట. మరి నాడు మరి దేవుడు మరి నీ ఒకటి నా ఒకటి కూడా మంచి బతుకు ఇదనానికి వాడు మినం ఇంజే కూడా వాడు మినం నాడు కూడా వాడు మినం వాడు 2000 సంవత్సరాల క్రితమే ఈ లోకానికి వాడు వస్తావు వాసి వాడు ఆ శిలువ కూడా నెత్తురు కారుస్తావు మంచి బతికి ఈదనానికి. ఆ మంచి బతుకు నీకు కావాలి ఎత్తుకు నిమ్మ నా బతుకు ఆ మంచి బతుకు నీకు దొరికింది. మరి రెండోది మా డోడ్కు మరి 9 నుంచి 16 వరకు నేను చదువుతాను. మరి రెండవ మాట మా డోడ్ కూడా ఆ రోజు సొక్కు రోమని రోజు ఆసిమత్తే కాబట్టి ఈదుర్కు భాగత్తు నేను ఊడి నేను సొక్కు రోమని రోజు కదా నిమ్మ కూడా పేసి దాయటం నిమ్మ నీ గుడా పేసి దాయటం నీకు తగ్గో ఇంజోరికి ఎత్తావు దానికి వండు నేను బాగు తొంగుతుండు నీ గుడా పేసి నడుము ఇంజోరి నాకు ఎత్తావు ఇంజోరి ఊరికి జవాబు ఎత్తావు దానికి ఓరు నీ గుడా పేసి నడుము ఇంజోరి నీకు కెత్త ఆ మనుషుని బేనో ఇంజోరి ఓ నాకు తలుపుతావు గోని వండు బేనుండో ఇంజి బాగా అత్తో ఇంక తెలియలే ఆగ దీపే మంది కూడి మొత్తరు కాబట్టి ఏసు దెమ్మిరి అత్తో ఆపై ఏసు ఓనిని గుడిదె ఊడి ఇద్దో నిమ్మ బాగా తిన్ ఎక్కువ కీడు నీకు వాదకుండా మందనకి ఇంకా పాపం తుంగొద్దు ఇంజరికి ఎత్తావు ఓడంచి నాని బాగా తుంగుతుండు ఏసు ఇంజి ఈదురికింకి పెద్దకింకి ఎత్తావు ఏసు వీటిని సొక్కురోమని రోజు తుంగుతావు కాబట్టి ఈదుర్కు ఉనిని బాధ వాటి ఉనిని అవకవాల ఇంజోరే ఓడుతారు. ఇక మా ఊడుకు మరి సొక్కురోమని రోజుని గురించి మాట ఊడితాడా. రెండోది ఈ సొక్కు రోమన్ రోజు ఇతుకు మన తెలుగుని విశ్రాంతి రోజు ఇంతడు మన విశ్రాంతి దినం అనమాట కెచ్చడం అంత అలాగే సబ్బత్ రోజు కెచ్చడం అంత. మరి ఈ సొక్కు రోమన్ రోజు మరి వాడుతుంది దేవుడు ఆ తుంకుతుంది దేవుడు కానీ ఇక ఈదురు బాగుతున్నారు. మరి సొక్కు రోజుని నేను బేలా బాగత్తి నేను బాగు తుంకుతాడు బేనో ఇంజరే ఒక తలుపురు మేనో ఇది ఊడటి
ఓండు కూడా ఆ భాగవతుని కూడా మరి యేసుక్రీస్తు బాగా దుంకుతుంది తెలియలే. కానీ వాడు బాధకొచ్చును, నేను బాగా దుంకుతాడు, నీ గుడాపేసి నడుము ఇంజరికెత్తో నాకు ఇంజరు వాడికి ఎత్తును అనమాట. ఓ తలుపురు మొత్తం మరి బేనో నేను తలుపుతుంది వాళ్ళకి ఎత్తది బేనో ఇంజరే, నేను బాగా దుంకుతాడు బేనో ఇంజరే తలుపురు మొత్తం. ఇక మన ఊడుకు మరి సొక్కురు రోమన్ రోజు ఇది వాడుతుంది దేవుడే. మరి నిర్గమకాండది మన ఊడుతాడు. మరి ఊడుకు 20 అధ్యాయితే మరి 8వ వచనం మన ఊడుతాడు. దేవుడికి ఆ రోజు సొక్కు రోమన్ రోజు జరే మరి 4వ ఆజ్ఞగా మనకు ఊడుతాడు. కాబట్టి దేవుడే ఆజ్ఞ వాడుతాడు అనమాట. మరి ఆ రోజు బాధ పని దొంగడం సరే దేవుడు ఆజ్ఞ వాటే మొత్తం. ఇక ముందర యూదురికి అందరూ ఓరు బేరమంతారు, యూదురికి అందరూ ఓరు ఆచారంగా అన్ని పాటిస్తారు. అవి మొత్తం అన్నీ మరి అన్నీ ఓరు పాటిస్తారు, రకరకాల ఓరు పాటిస్తారు అన్నమాట. ఆగే బాధ మేరకు అన్నీ పాటిస్తారు. కానీ ఓ హృదయం ఉడుకు ఓరు మంచిదయ్యి, ఓ హృదయ అయితే వేరే ఆలోచన అంతా. కానీ ఓరు మాత్రం బయటికి మాత్రం ఈ ఆజ్ఞ బాధ పాటిస్తున్నవారుగా ఓరందరూ మంతరు బేసుకెడతారు అనమాట. కాబట్టి ఓరికి ఇష్టమేలే ఆ రోజు మరి బేన బాగా అతను ఓరికి ఇష్టమేలే ఆ రోజు బేన బాధ పందం కూడా అనమాట. అదే ఊరు పాటిస్తారు మొత్తం. కానీ ఈ సొక్కు రోమన్ రోజు తుంకుతుందే దేవుడు. మరి ఓనే మరి సొక్కు మనకిత్తో, సొక్కు రోము ఇంజరే ఓనే మనకిత్తో. మరి ములిపే కూడా సొక్కు తీర్చరు అంటాడు ములిపే. మరి రోజంతా మన పందింగి ములిపే ఉంచుతాడు, మనకు సొక్కు తీరుస్తాడు మనకు. మరి దేవుడే ఎత్తో మనకి అలాంటి అది తీర్చడానికి. కానీ దేవుడు ఈ సొక్కు రోజు కన్నా ఇంకా పెద్దవాడు, అది వాడుతుంది దేవుడు కనుక దేవునికి అధికారం ఉంది. ఆ రోజు వాడు భారత తుంగనా కూడా అధికారం బాధన వాడు తుంగొచ్చు అనమాట. వాడు బాధ పని తుంగనా కూడా అన్ని అధికారం వాడికి మిందే. ఇక వాడు మనిషిని వాడు బాగా తుంగుతావు, వాడు మంచిగా తుంగుతావు, మంచి బతుకు మనిషిగా వాడు ఎత్తావు. ఓటికి యేసుక్రీస్తు అంత బాధకి వచ్చిన 14 వచ్చినైతే ఆపై యేసు గుడిదే ఊడి ఇద్దో నిమ్మ బాగా అత్తిన్ ఎక్కువ కీడి నీకు వాదకుండా మందనానికి ఇంకా పాపం తుంగొద్దు ఇంజరే కెత్తావు ఓడంజి. మరి యేసుక్రీస్తే నన్ను బాగా తుంపుతూ ఇంజరే ఆగ మందని ఈదురికి అందరూ వాడికి ఎత్తావు. యేసు ప్రభు బిగవాడుతూ గుడిదగ వేడతావు. వీరందరూ గుడిదగ బాధ ఎత్తుకు మరి బెండాల బాగా తస్కే గుడిది కంజి ఓరు మరి దేవుడికి ఓరు శుద్ధిసి దేవుడికి వందనాకిచ్చి ఓరికి మందన ఓరు ఈశ్వర మంతురు ఓరు బతన కానుక బతన ఈదోలు ఎత్తుకోరు ఈశ్వర మంతురు. కాబట్టి ఓరు గుడిదగ వస్తావు. అసలు ఏసు ఓనివుడు బాతికెత్తావు నిమ్మ పాపం తుంగొద్దు జరికెత్తావు. మనడు ఒర్రసారి మనడు రచన పొంతపై మనడు మరి పాపం తుంగడానికి ఇల్లే మన పాపం కూడా మనం తుంగకూడదు. పాపం మనం తుంగకూడదు. మరి 1 యోహాను పత్రిక మన ఊడితాడు మనడు రచన పొంతపై మనడు పాపం తుంగకూడదు. మనడు వారికి మన దేవుడు కొత్త జీవితం ఎత్తాం. మనం బాగా తుంగుతా కనుక మన పాపం తుంగడానికి ఇల్లు అనమాట. మరి ఒకవేళ రచన పొంది కూడా పాపం తుంగరు మీదనే దేవుడిని గద్దిస్తున్నాం. అలా తుంగొద్దు దగ్గరికి వచ్చిన దేవుడు తుంగొద్దు దగ్గరికి వచ్చిన. కాబట్టి మన ఊడినాడా మరి సొక్కు రోమన్ రోజు మరి యేసు ప్రభు మరి మనిషికి మంచి బతుకు వండితో మరి మంచి బతుకు వేసి రచన వేసి అని మా పాపం తుంగొద్దు జరే కెచ్చిరు వస్తాం. కానీ అక్కడ ముందర ఈదుర్కు ఓరు మరి మత ఆచార బత పాటిస్తారు మొత్తారు. కాబట్టి ఓరు మరి యేసు క్రీస్తుని ஒரு సాధంగా ఒక ఊడరు మొత్తం అవుకోవాలి ఎంజరు ఊడరు మొత్తం కొంచెం చాలా బాధపడుతుంది. మన ఇక నుంచి ఊడుతాడా ఈ అధ్యాయం నుంచి మన ఊడరు మంతాడా ఈదురుకు ఈ అధ్యాయం నుంచి యేసుక్రీస్తుని బేలా బాధపడరే కొన్ని బేలా ఓని ఊడవాలి బేలా పంచి మంచి ఓని బేలా తప్పు కనిపెట్టవాలి ఎంజరే తుంగని పని అంతా మనడు ఈ అధ్యాయం నుంచి మన మొదలు మనడు ఊడుతాడు మున్నటికి దాని మన ఊడకాడు. కాబట్టి ఇక సొక్కురోమ రోజు వాడుతుంది దేవుడు. ఆ రోజు మరి బెండను బాగుతుందని వారికి అధికారం ఉంది. వారు మనిషిని కొత్త జీవితం ఎత్తావు ఆ రోజు. తర్వాత వాడిని పాపం తుంగొద్దు జరికెత్తున్నాను. మరి నీ జీవితం నా జీవితం కూడా మరి పాపత్కి సోటిల్లే అనమాట. మరి నిమ్మనన్న బాగదటమే యేసు ప్రభు కావాలి.
అలా జీవితం మరి నిమ్మలను జీవిస్తున్నాడే మరి దేవుడు తలపను, దేవుడు మన తలపను, నీతో నాతో తీరను అన్నాడు. అలాగే 3వ మాట మాట కూడా ఇక్కడ మరి 15వ అధ్యాయం నుంచి 17-18 వచ్చిన నేను చదువుతాను. 17-18 వచ్చిన నుంచి నేను చదువుతాను. యేసులా తీరిన ఎవరితోనే, నా తప్పే మంచి పని తుంగోని మత్తాటు, నన్ను కూడా మంచి పని తుంగనాను ఇంజోరు జవాబిత్తావు. కాబట్టి యూదుర్కు ఓని అవుకోవాలేంచి ఇంకా గట్టిగా తీర్మానిస్తారు. భారత్కు ఓడు సొక్కు రోమని రోజుని తుంగాలో పనుగు తుంగటమే. అద్దయ్యాక దేవుడు ఓని తప్పే ఇంచికెచ్చి ఓనిని దేవుడికి సమానంగా తుంగుతో ఇంజోరే ఊరి అనుకుంటారు. ఈ 2 వచ్చిన మన బాతు ఉడతాడు ఎత్తుకు మరి దేవుడు మర్రి ఇంజరు మన ఊడతాడు. యేసు క్రీస్తే దేవుడు మర్రి ఇంజరు మన ఊడతాడు. వాడు బాధకి వస్తుంది. యేసు క్రీస్తుకి వచ్చినావు, నా తప్పే మంచి పని తుంగని మత్తాటు, నన్న కూడా మంచి పని తుంగని అని ఎత్తు. అసలు వెంటనే ఈదురుకి అందరు కోపం వస్తాయి. భారత్కు ఈడు సొక్కు రోమన్ రోజున కూడా ఓరని బాగా తుంగుతో అద్దరొటి. రెండోది మరి నా తప్పే దేవుడిని జరికి వచ్చాను ఇతుకు మరి దేవుడి సమానం తుంకుంచునో ఏంటి జరే మరి యేసుక్రీస్తుని మరి వారందరు కోపం వస్తాయి. నిజంగా ఇక ఊడుకు మరి ఓండే దేవుడి మర్రిగా మన ఊడినాడు. ఎవరిని కుశలికాడు మన ఊడతాడా? ఈ లోకత దిగి వస్తా దేవుడిని ఓండే ఇంజరు ఊడతాడా? తప్పేత్త మర్రి తప్పేని మర్రిగా ఉండు ఈ లోకం దిగి వస్తావు, దేవుడి మర్రిగా ఉండు ఈ లోకం దిగి వస్తావు మన ఊడతాడు. ఇక ఈదురుకు కనిపెడతారు. యేసు ప్రభాత దేవుడికి సమానంగా తుంగి తిరిగి కొంచెం సరే వారికి బాగా కోపం వస్తుంది, వారు కనిపెడతారు. కానీ మరి ఓండే దేవుడి ఊరికి అర్థం ఆడటం పెళ్ళి ఇంకా ఓండే దేవుడు మరి ఓండే దేవుడు ఆశమైన వాడికి ఇంకా తెలియదు, ఇక ఊరికి తెలియదు అనమాట. మరి దేవుడే పని మంచి పని మరి తప్పే తుంగని మంచి పని నన్ను తుంగనని దొరికి వచ్చినావు. మరి మనుషులకు మంచి పని తుంగని పోను కానీ మరి దేవుడు పని చాలా మంచి పని మంది. ఇక మన ఊడుకు దేవుడి మర్రిని గురించి మనం బెగ్గి ఉడతాడు. మత్తయి 1 మరి 1వ అధ్యాయం 21 మనం వచ్చిన మనం ఊడుతాడా యేసు ప్రభుని గురించి. మత్తయి కుశలు కాబట్టి 1వ అధ్యాయము 21 వచ్చినది. అద్దు ఓరో మర్రిని కన్నితే ఓనికి యేసు ఇందని పెదిరి వాటవాలే. భారత్కు ఓని జనాకిని పాపోకుని తీసి వాటి ఊరిని రచిస్తూ అని జరిగి ఎత్తాం కాబట్టి యేసుక్రీస్తు బేండలే ఓని జనాకిని పాపకుని తీసి వాటి ఊరిని రచిస్తున్న దేవుడు కాబట్టి వాడు పుట్టపై ఎవరికి యేసు పేరు వాటికి ఎత్తారు. భారత్కోండు జనాకిని పాపాల నుంచి రచిస్తావు కాబట్టి వానికి ఆ పేదరు వాటవాలని జరిగి ఓండే మరి దేవుడు మరి రచ్చకుండు మరి రచిస్తున్న దేవుడు ఓండేనమాట. అలాగే మరి ఆ ఓనకి రచన మిందే మరికు ఓన ఈ లోకకి దిగి వత్త దేవుడు ఇంకా ಬೇರೆ ఒకటి రచన ఇల్లే ఈ లోకతే దిగి వత్త దేవుడు దేవుడిగా మంచి మరి నేను నన్ను కాపాడడానికి మరి ఈ లోకత దిగి వత్త దేవుడు మరి దేవుడు మర్రిగా ఈ లోకతకి వస్తాం. ఇక ఏపారికిన పణుగు 4వ అధ్యాయము 12 వచ్చిన ఇలా మీద నేను చదువుతాను. ఏపారికిన పణుగు 4వ అధ్యాయం 12 వచ్చిన ఓని దోరింపినే పాపత నుంచి రచన కలిగితే గోని ఇంకా వేరే బేరును దోరింపినే అయ్యో ఆకాశ ఇడిపో నేల్ది పొర్రమందని మనుషులకి నవ్వుటే రచిస్తున్నానికి ఓని పెదడి తప్ప ఇంకా వేరే బేనుని పెదడి ఈదిల్లే ఇంజోరే కెత్తాం. ఇదికు ఏసుని పెదటే మనకి రక్షణ మీద ఇంజోరే ఈ వాక్యం కెచ్చు ఒకటి ఇక బేనుని పెదటికు రక్షణ ఇల్లే ఇంజోరే ఈ వాక్యం వాడు ఓడనాడు. అవును ఓండే దేవుడు మర్రి ఆ దేవుడే ఈ లోకత దిగి వస్తాం మర్రిగా మరి నీ శంక నా శంక అక్కలో సిలువ పొరవండు నెత్తురు కారుస్తావు డొల్లి ఎత్తావు ఒండు గిరిడు తేస్తావు ఒండి పరలోకత కత్తావు అక మినో మరి ఒండు మళ్ళా ఒండు వాసన రెండోసారి ఒండు వాసన దేవుడు నమ్ముతాడు వారందరిని తీసుకుని వాసన మినో. కాబట్టి
ఓండే దేవుడి మర్రిగా మన ఓడినాడు. ఇక మనకి 3 మాట మన క్యాన్స్తాడా. ఒకటి ఆ జబ్బిని మందులోని దేవుడు బాగా దొంకుతాం, యేసుప్రభు బాగా దొంకుతాం. రెండోది మరి సొక్కు రోమని రోజు యేసుప్రభు మంచి బతికిస్తాం వానికి, అలాగే పాపం తుగ్గుని దొరికేస్తాం. తర్వాత మరి దేవుడి మర్రిగా యేసుప్రభుకి మనకు వేడికాస్తాడు. ఆ దేవుడిగా ఈ లోక దిగి వత్త దేవుడిగా మనం ఓడినాడు అవని. మరి నాడు మరి నీ నా విశ్వాసం బేలమింది. మరి ఓడే దేవుడి మర్రిగా, మరి ఓండే మన జీవితం బాగా తుంగినోడుగా, మనకి రచన ఏదైనా దేవుడు ఓండే ఏం జరమాడు తెలుసుకుంటాడే. వాళ్ళు తెలుసుకుని పోతే మరి దేవుడు నాడిని కరగను, దేవుడిని కరగను. మరి 38 ఏడుకు నుంచి ఆ జబ్బిని మొత్తం మరి పరిస్థితి బేలమత్తుడటి. ఒకవేళ అలాంటి జబ్బిని మీరు మినిరే మరి మున్నే ఓడతాడా. ఆಗ రకరకాల జబ్బినವರು మత్తరు, రకరకాల జబ్బినవరక మత్తరు. ಆಗ గుడ్డివారు మత్తరు, తర్వాత కుంటివారు మత్తరు, చెవిటివారు మత్తరు, మూగవారు, తర్వాత ఊస కై కాల్కునేవారు మత్తరు, ఇది పచ్చవాతం వత్తరు, వాళ్ళు మత్తరు, రకరకాల మత్తరు. నన్ను కొన్ని ప్రశ్నలు నన్ను తలుపుతాం మేమిని. మరి మీ ఆత్మీయ జీవితం బేలమైంది. మరి ఆత్మీయంగా మీరు గుడ్డివారిగా మీనిరే, మరి ఆత్మీయంగా గుడ్డివారిగా మంచి మరి దేవుడు గొప్ప పనికి మీరు ఊడటం పిల్లిరే, మీకు వేడకట్టం పిల్లకే. మరి అలా మంచి మీరు ఆత్మీయ గుడ్డిగా మంచి మీరు మరి బైబిల్ చదవకుండా మినిరే, కొన్ని మాట మీరు మరి ఓడకుండా మినిరే, క్యాన్సర్ మినిరే దేవుడు తలుపున. ఒకవేళ మీరు ఆత్మీయంగా ఆ కుంటివేరగా మంచి మరి చర్చి దాయకుండా మినిరే, మరి ప్రార్థనకి మరి సావాసానికి దాయకుండా మీరు మినిరే, దేవుడి మీద తిరిగినాడు. మరి దేవుడి పని శాంక మరి మిరాలకుండా మినిరే, కుంటివారిగా మినిరే మీరు ఆత్మీయంగా. మరి దేవుడి పని తుంగకుండా మీరు కుంటివారిగా మతుకు దేవుడి మీద తిరిగినాడు. అలా మందు వద్దించారు. అలాగే మరి ఆత్మీయంగా సెవిటి వారిగా మీరు మీనిరే, దేవుడు వాక్యం క్యాన్సుకుంటే మీరు మందనిరే, దేవుడిని తిరిగిన అలా మందు వద్దించారు. అలాగే మరి దేవుడి మాట మరి క్యాన్సుకుంటా మీరు చెవిటి వారిగా మీనిరే, అలా మందు దేవుడికి వచ్చను. ఒకవేళ మీరు ఆత్మీయంగా మూగవారిగా మీనిరే, దేవుడితోటి మీరు తిరగకుండా మరి ప్రార్థనను తుంగకుండా రోజు మీరు మీ జీవితాన్ని మీరు గడపనీరే, ప్రతిరోజు దేవుడు మీకు ఎచ్చను. అలా ఆత్మీయంగా మేము మూగవారిగా మందొద్దు, దేవుడికి ప్రార్థన తుంగోళ్ళకి ఎచ్చను దేవుడు. అలాగే మరి ఆత్మీయంగా మరి పశ్చాత్తాపం వత్తరుగా, మరి ఊస కాలు కైకిలు వత్తరుగా మీరు అలా మంచి ఆ పాప బతికి అలా మినిరే, మీరు ఆ పాపం తుంగురే, మరి పశ్చాత్తాపం వత్తరులేగా అదే పాపం తుంగురు మినిరే, ఇంకా దేవుడు తిరేను అలా మందొద్దించారు. దేవుడు మంచి బతుకు ఇదనాకి లోకత్కి వస్తాం, రచన ఏదైనా వస్తాం లోకత్కి. అలాగే ఆ 38 ఏంటికి జబ్బు మందులను బాగా దుక్కుతాడుగా, మరి నీ జబ్బుని కూడా బాగా దుక్కుని దేవుడు మినో నాడు వండే యేసు పేరు వాడు బేన్ రోజు అతుకొని బాగా దుంగితావు, మరి సొగ్గు రోజు అతుకొని సరే బాగా దుంగితావు, మరి బేన్ రోజు అతుకొని బాగా దున్నా వాడు సిద్ధంగా మినో. వానికి ఆచారం అన్నట్టు బాధతో వాడిని పాటిస్తావు అన్నమాట. మరి ఓండే దేవుడు మరి ఓనయ్య రక్షణ మిందే మరి నాడు మరి క్యాన్సర్ నిమ్మ మరి నీ ఆత్మీయ జీవితం బేలమింది. ఒకవేళ నీ రక్షణ వెళ్ళకుండా మినినే మరి మరి దేవుడు ఓని దయతోపేసి ఈ లోకత్కి వస్తాం. కాబట్టి దేవుడు కరగను, మరి రక్షణ ఏందనే కరగను. ఒకవేళ ನಿಮ್ಮ ఆత్మీయంగా మరి తప్పించి అగ జబ్బుతోర్లాగా నీ మతుకు మరి దేవుడు బాగుందని సిద్ధం మీరు. ఆ కుంటివారిగా, గుడ్డివారిగా, చెవిటివారిగా, మూగవారిగా, పశ్చాత్తాపం వత్తరుగా నీ మందు దించారు దేవుడు, నేను బాగుతుందని దేవుడు నీతో తిరిగి ఉన్నాడు. మేము సిద్ధం మీనే బాగాదనానికి దేవుడు నీకు సాయం తుంగుతావు. మరి ఓండే దేవుడు మరి మరోసారి పాపం కూడా తుంగొద్దించరే, మరి కెత్తని దేవుడు బాగా తుంగుతాయి. అలా దేవుడు నీకు నాకు మినో మరి ఓండే మరి యేసుక్రీస్తు వాడు ప్రార్థన తుంకడా. మరి ఆ 38 ఏంటికి జబ్బు మందునాడు దేవుడు బాగా తుంకుతాడు. మరి దేవుడు నాండు కూడా చాలా మందిని మరి బాగా తుంగను.
చాలామంది కూడా కరోనా వాసి కూడా హాస్పిటల్ కంచి కూడా వారు బాగా వాస్తున్నారు. చాలామంది సాక్ష్య కచ్చున్నారు. యేసుక్రీస్తే బాధంతో, ఆ దేవుడే బాధంతో ఎంజరే బైబిల్తో పీసరు సాక్ష్యం కచ్చరు వాస్తున్నారు. చాలామంది కూడా డిశ్చార్జ్ ఆసి లోన్ వాస్తున్నారు. కాబట్టి నాండు కూడా వాడు బాగుతున్నాం. మరి నాండు కూడా రచన ఏదైనా వాడు మరి మినో, మరి నాండు కూడా వాడు దేవుడుగా మనకు మినో. కాబట్టి మరి వాడు నమ్మకడ మరి ఓడి బాగుతుంగా దేవుడిని జరే ఓడే దేవుడి మరణించడం మన నమ్మకడ ఆ రచన మన యాంతకడ అలాగే దేవుడు మనం బాగుతుంగితా కాబట్టి మనకు వందనకి ఎత్తకడ మరి దేవుడి వాక్యం దీవిస్తూ మరి నేను ఊడుతారు అందరికి వందనకి వచ్చానండి అన్న వేరు వేరు ఊడుతారు మరి అన్నలోరు అక్కలోరు మరి దేవుడు మీ అందరు దీవిస్తూ మీరు రోజు ప్రాంతం కట్టి వెళ్ళారైతే వాకింగ్ ఎత్తారు అన్నలోరికి మరి అక్కలోరికి ఊరి గురించి మీరు రోజు ప్రాంతం కట్టి మరి షేర్తో కట్టి లైక్తో కట్టి మరి కామెంట్ పత్ర రాసాటి ప్రశ్న పత్రం మత్కండి మీరు రాసాటి మామూలు సమాధానానికి ఎత్తడానికి ముడితాం మరి మన చిన్న ప్రాంతంకి మాడు ముగిస్తాడ. దయగల దేవా నీకు వందనకి వచ్చిన దేవా మేము గొప్ప దేవుడిని దేవా బతుకు 38 ఏడికి నుంచి నైనా ఒక జబ్బిని మత్తోనైనా నీ దయ తోపిసి మేము నీ కనికరేసి దేవా ఓని బాగా దొంగతి దేవా నీ మా బెచ్చ గొప్ప దేవుడిని దేవా దేవా ఈదురికి నీ పొర కోపం బతకను దేవా ఓని క్షమిస్తుంది దేవా వాళ్ళకే ఆ 38 ఏడికి జబ్బి మత్తోనికి దేవా మంచి బతుకిత్తుంది దేవా పాపం తుంగొందు జరికెత్తింది అదనమాట వందనకి వచ్చిన దేవా వాళ్ళకే నిమ్మే దేవుడి మర్రి జోరే ఓరితో తిరుత్తిందేవా అవునైనా నిమ్మే దేవుడిని మర్రినైనా మరి రచన చేత దేవుడి నిమ్మే ఏం జరే మమ్మ నేను కూడా మమ్మ మరి తెలుసుకుంది మీనాను దేవా నీకు వందనకి వచ్చినాను దేవా రచన వెళ్ళిపోతే బేళ్ళకు ఊరినైనా ఊరందరూ మీరు రచన మరి నిమ్మే ఈము దేవా ఊరికి అలాగే మరి ఆత్మీయంగా పోయి తప్పించి ఆత్మీయంగా గుడ్డిగా మరి మూగగా చెవిటిగా మరి పశ్చావాతం వాసి మరి కుంటివారిగా రకరకాల జబ్బు మంచి ఓరు మత్తుకునైనా ఓరి నేను బాగు తుంగి మరి మళ్ళీ ఓరు పాపం తుంగుకుండా మందనానికి నేను సాయం తుంగి ప్రాంతం దేవా నిమ్మే కాపాడదేవా దేవా మరి ఈ వెన్నెలది నేను దీవిస్తా దేవా అనేక మంది రచన పొందడానికి ఈ వెన్నెలది నేను వాడుకుని ప్రాంతం ఉన్నారు వాళ్ళకే మా సేవతిని మా దేశతిని ఈ లోకతిని నీకైతే అప్పగిస్తున్నాను దేవా ముఖ్యంగానైనా ఈ కరోనా ఈ వైరస్ నుంచి దేవా అందరూ రక్షిస్తుందేవా దేవా అందరూ నిమ్మ బాగా తుంగించారు ప్రాంతం ఉన్నది దేవా చాలామంది ప్రాంతం ఉన్నది దేవా అందరూ నీ యొక్క ఊడినవారు దేవా నిమ్మే దేవుడి జరు అందరూ తెలుసుకుంటేవాళ్ళు దేవా అందరూ రచన అందవాళ్ళు దేవా నిమ్మే సాయం తుంగిజారే ప్రార్థన ఏసు మీద తుంగనాను దేవా ఆమేన్. అందరికి వందనకు దేవుడు మేము దీవిస్తాం.